హే వాట్ ఏ బ్యూటిఫుల్ డే అని అనుకునే లోపే అసలు ఈ విండ్ ఏంది, ఈ చలి ఏంది, కొద్దిగా ముందుకెళ్తే ట్రక్కులు కార్లు అన్నీ రోడ్ దిగిపోతున్నాయి. సో అంతలోపు పోలీసు వాడు చిచ్చా నువ్వేంది ఇక్కడ, సరే ఒక చేతి అని చెప్పేసి పిలిచినట్టు అనిపించింది. కొద్దిగా ముందుకెళ్ళి మనకి హెల్ప్ చేయడానికి ట్రై చేసినాం. బట్ దాని తర్వాత అర్థమైంది అసలు పిచ్చ లైట్ ఆ విండ్లో ఆ చలిలో అసలు దీన్ని కూడా మనం లాగలేమని చెప్పేసి. సో అలా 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 కొద్దిగా ముందుకెళ్తూ ఆ కొండల్ని దాటిన తర్వాత ఓ రెస్ట్ ఏరియాలో అమ్మాయి మస్తు డ్రైవ్ చేసినామని కాసేపు బ్రేక్ తీసుకున్నాం. సో నేచర్ని చూస్తూ ఎన్నిసార్లు వచ్చినా తనవి తీరదు అంటారు కదా, ఇదే డాడీస్ అలాస్కా. అదే ప్లేస్ ఎవ్రీ సీజన్ కొత్తగా కనిపిస్తుంది. చిచ్చా నేచర్ని చూసి అలసిపోయాడు. సో కాఫీ కావాలి. ఇంకొద్దిగా నైట్ డ్రైవ్ చేసినాక వాల్దీస్ అనే మస్తు పోర్ట్ టౌన్కి రీచ్ అయినాం. వన్ ఆఫ్ మై ఫేవరెట్ స్పాట్స్ అన్నాడు. సో సీ వాటర్స్ని చూస్తూ ఇంకా సాల్ రబ్బే ఇవ్వాలకి అని చెప్పేసి పడుకుండిపోయినాం.